띄워주시고 보조 때 더 큰 목소리로 응원해주시면 감사할 것 같습니다. 아셨죠 여러분? 역시 말 잘 듣는 샤이니걸드 최고! 소리는 참 좋은 노래예요. 맞아요. 네. 소리는 좀 괜찮아요? 듣기에? 아, 그럼 마지막으로 클릭 좀 올려주세요, 저 모니터에. 네. 먹먹한 거 어떻게 됐어요? 괜찮아요? 네, 괜찮아요. 먹먹하지 않아요. 먹먹하지 않아요. 일단 아까 다 샤이니 저희 일주일을 좀 콘서트 공연 중계를 좀 채워봤는데 사실 저희도 연습하면서나 뭐 합주하면서 사실 볼일이 좀 있었어요. 그죠? 네. 실시간으로. 맞죠? 저희도 굉장히 흥미롭고 옛날에는 콘서트를 저런 방식으로도 했었구나 이런 것도 많이 느끼고. 영상이 왜 이렇게 많아? 그런 시간이 진짜 영상이 왜 이렇게 많아? 그거 다 언제 찍었나? 진짜 그게 잘 기억이 없네. 그리고 관계성을 잘 모르겠어요, 영상이. 그냥 제가 신비, 우주 뭐. 그냥 제가 느낀 건 그랬어요. 샤이니는 코믹, 멜로, 액션, 미스테리 왜 다 할 줄 안다? 뭐 이런 느낌이에요. 울잖아. 맞아, 멜로디 있었어. 멜로도 있고 전화부스에서 우는 거 있잖아. 뭐 그런 것도 있고 무슨 스파이처럼 갑자기 막 우리가 뭐 암호 해독해서 만나는 것도 있고 갑자기 칼 들고 싸우는. 흑과 백이 돼서 뭐 체스도 있고 액션 맨날 와이어 타고 그리고 태민이랑 나랑 갑자기 사랑에 빠지고 아니 그것도 그렇고 저는 그 VCR을 이제 보통은 그 시간을 활용해서 저희가 의상을 갈아입거든요. 그래서 충분히 의상을 갈아입고 나오겠거니 했는데 그 옷 그대로 나오니까 땀이 다 젖어져 있는데 그냥 코너의 일환이었어요. 네, 딱히 뭐 퀵체인지를 위한 그거라기보다는. 그래서 저희도 굉장히 흥미롭고 나름 그거 보는 재미도 좀 있더라고요. 각자의 그런 성장사 같은 그런 느낌도 좀 있고. 네. 일단 그렇습니다. 진행 중에 저희가 세이비어랑 조조 뭐 최신곡에 뭐 속하는 노래들은 아니니까. 근데 다음 곡을 혹시 듣고 싶은 거 있어요? 응? Reason 런이 뭐야 런? 다라는 거. 러너웨이 Shift 히치하이킹 빙판 눈 뜨뜬 시작된 저거야 시작 또 나였어 우리가 떠나간 그 순간부터 내 생각이 더 커져만 갔어 보이지 않니 수면 보이지 않니 너를 위해 너를 향해 돌아줘 맞아 그런 거 있었죠. 네. 마지막 사운드체크 곡인데요. 마지막 사운드체크 곡은요. 이 노래도 되게 오랜만에 하고 안무가 사실 있는데 되게 쉬워요, 여러분이 왼쪽 오른쪽만 알면 저희를 따라 하실 수 있거든요. 가끔 헷갈리시는 분들은 어떡하죠? 저희를 보고 저희 방향대로. 네, 저희 방향대로 예를 들어 저희가 손을 이렇게 했다. 그럼 이쪽으로 샤팅 스타일 갔다가 이쪽으로 했다. 그럼 이쪽으로 했다. 이 노래는 딱히 곡 소개를 하지 말고 그냥 바로 들어갈 거예요. 그러니까 저희를 잘 따라와 주시면 감사할 것 같습니다. 네. 자, 그러면 블랙홀. 하지 말자.